พี่น้อง ลำไย ไหทองคำ กับแฟนหนุ่ม ปุ้ย แอลกอฮอล์ ยุติบทบาทการเป็นชู้เป็นแฟนกันแล้วนะพี่น้องนะ โดยมีการโพสต์ของปุ้ย แอลกอฮอล์ ในเพจส่วนตัว ชื่อเพจว่าศรีสกลสมทรง พะนะว่า ลาวโพสต์ว่าจั่งซี้ละ ผมกับน้องลำไย เราตกลงเป็นพี่น้องกันนะครับ ผมในฐานะลูกชายคนโตของแม่แดง ยังช่วยเหลือไปมาหาสู่ดูแลกันเหมือนเดิมครับ ก็จะทำหน้าที่ทุกอย่างเหมือนเดิม ยกเว้นหน้าที่แฟนครับ ขอบคุณทุกๆกำลังใจนะครับ ผมน้อมรับทุกๆความคิดเห็นจากทุกๆคนครับ ลำไย ไหทองคำ ต่อไปถ้าดื้อจะตีกับไม้เรียวได้แล้วครับ เพราะเขาเป็นน้องสาวผมครับ โอ้ย บักหล่าเอ้ยเนาะ มาเว้าดีแท้คำแพงอีพ่อ ผู้บ่าวปุ้ย แอลกอฮอล์ พี่น้อง ผมกับลำไยเป็นพี่เป็นน้องกันแล้ว ต่อไปนะ แต่ผมนี่เป็นลูกชายคนโตของแม่แดง แม่แดงคือแม่ของลำไย ไหทองคำ ก็สิไปมาหาสู่ดูแลกันคือเก่า ทำหน้าที่คือเก่า ยกเว้นหน้าที่แฟน ผมเป็นพี่ชาย ลำไย ไหทองคำ ถ้าดื้อต่อไปจะตีด้วยไม้เรียวนะครับ ว่าซั่นว่า เพราะเธอเป็นน้องสาวผม โอ้ย คำแพงอีพ่อเอ้ย ข้อยฟังแล้วข้อยสิไห้ ข้อยซึ้ง พี่น้อง ลาวมาเว้าดี ลาวมาว่าดีคักแท้ หลายหลายคนยกลาวให้เป็นสามีแห่งชาติ ว่าผู้ชายจั่งซี้มีอีกบ่ มาดีคักแท้ คำแพงอีพ่อเอ้ย ผู้บ่าวปุ้ย แอลกอฮอล์ ผู้บ่าวที่หล่อจากหัวจิตหัวใจ โอ้ โอ้ย ข้อยอยากดมดากจักบาดเด้ มาเป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่งแท้ เห็นลาวถ่ายรูปคู่กันกับลำไย โอ้ย เบิ่งคลิปเก่าๆ เขาเจ้าหยอกกัน ข้อยอยากให้ความรักกลับมาเป็นคือเก่า ให้ข้อยอ่อนซ้อนเพิ่น ข้อยฮักลาวแล้วข้อยฮักปุ้ยแล้ว ข้อยฮักลำไยพร้อม อยากให้เพิ่นกลับมาคือเก่า แต่มันก็เป็นการตัดสินใจของปุ้ยเนาะ ของลำไยเนาะ เพิ่นว่าจั่งใดเฮาก็ว่าจั่งซั้นล่ะ น้อมรับในการตัดสินใจ ปุ้ยว่าจั่งใดอึ่งก็ว่านำ เพราะว่าข้อยฮักปุ้ยแล้ว เบิดหัวจิตหัวใจ พี่น้องเอ๋ย ผู้ชายอีหยังมาดีคักแท้ คำแพงอีพ่อเอ๋ยเนาะ โอ้ยเนาะ จักว่าข้อยสิย้องลาวจั่งใดดี ลาวมาเป็นตาฮักแท้พี่น้อง ปุ้ย แอลกอฮอล์ ไปเบิ่งเด้อเพจส่วนตัวลาว สมทรง ศรีสกลสมทรง ศรีสกลสมทรง ลาวโพสต์ โพสต์นี่ไป คนกดไลค์ 410,000 กว่าคน คนกดไลค์ 410,000 กว่าคน เจ้าคิดว่าเบิ่งดุย เบิ่งดุย คนไปกดไลค์ให้ลาวน่ะ โพดโพบักโมบักแตงบักอือบักโตนบ่ ลำไยก็มาคอมเมนต์ มอบหัวใจดวงบักใหญ่ให้ ลำไยมอบให้ ปุ้ยก็มอบหัวใจให้คืน บรรดาศิลปินก็มาให้กำลังอกกำลังใจ บอย ศิริชัยก็ให้กำลังใจเด้อ สองคนเข้าใจกันก็ดีแล้ว ครูเต้ย อภิวัฒน์ก็มาให้กำลังใจพี่น้อง บ่าววีก็ให้กำลังใจ หลวงไก่ก็ให้กำลังใจ เพราะลาวเป็นคนปากใต้ ปุ้ยเป็นคนปากใต้ บ่าววีกับหลวงไก่ก็เป็นคนปากใต้ ก็เลยมาโพสต์ให้กำลังใจลาว ศิลปินหลายผู้หลายคน หลายผู้ แล้วกันคนดังๆ หลายผู้หลายคน มาโพสต์ให้กำลังใจลาว เป็นกำลังใจให้เด้อ บักหล่าเอ๋ย ปุ้ย แอลกอฮอล์ แม่นว่าเจ้าสิบ่แม่นคนอีสาน ข้อยก็ฮักเจ้าเบิดจิตเบิดใจ เจ้าเป็นคนปากใต้ ข้อยก็ฮักเจ้าเบิดจิตเบิดใจ เจ้าเป็นผู้ใจดีใจงาม เจ้าเป็นผู้ใจหล่อ แล้วก็เป็นกำลังใจให้ลำไยพร้อมเด้อ อีหล่าเอ้ย สู้ๆ เด้อ แนวใดผิด แนวใดพลาดก็ตามหัวมันเถอะ ปล่อยลงน้ำลงท่าไป สี่ตีนยังฮู้พลาด นักปราชญ์ยังฮู้พลั้ง เป็ดสาหยังคนเฮานี่สิผิดบ้างบ่เป็น แล้วตามหัวมันเถาะ แล้วก็แล้ว บ่เป็นฮอยคือแมวเหยียบขี้เถ้าดอก เป็นกำลังใจให้ สู้ๆ สู่ผู้สู่คน สู้ๆ เด้อ จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ